우리나라 옛 이야기. 매평을 삼킨 바다. 여러분, 도깨비 방망이를 아시죠? 금 나와라 뚝딱 하면 금이 와그르르 쏟아지는 신기한 방망이 말이에요. 우리에게도 그런 방망이가 하나 있으면 얼마나 신날까요? 어떤 나라에 그런 신기한 보물을 가진 임금님이 있었답니다. 그런데 그 보물은 방망이가 아니라 매통이었어요. 벼를 갈아서 껍질을 벗기는 매통 말이에요. 매통아, 쌀을 내놓아라. 이 말 한마디면 매통은 요런 쌀섬을 내놓았답니다. 원하는 것은 무엇이든 다 내놓았어요. 오늘은 신하들을 위해 큰 잔치를 열어야겠다. 매통아, 잔치상을 차려라. 임금님의 말 한마디에 술과 안주가 딱 벌어지게 차려졌습니다. 보기만 해도 군침이 도는 기막힌 잔치상이었어요. 자, 마음껏 드시고 백성들을 위해 열심히 일하시오. 감사합니다. 신하들은 임금님의 뜻을 받들어 백성들을 위하는 어진 정치를 폈답니다. 이 신기한 매통 덕분에 백성들은 아무 걱정 없이 잘 살 수 있었어요. 임금님은 세금을 한 푼도 걷지 않고 백성들을 위해 좋은 일을 많이 했거든요. 우리 임금님같이 어질고 인자한 분은 없을 거야. 그렇고 말고. 그런 임금님이 이 세상 어디에 또 있겠어? 그게 다 임금님의 신기한 보물 때문이래. 백성들은 임금님을 우러러 받들었습니다. 신기한 매통 이야기는 이웃나라에도 퍼졌어요. 그 나라에는 큰 도둑이 살고 있었답니다. 마음만 먹으면 무엇이든 훔쳐내는 굉장한 도둑이었어요. 그 매통을 훔쳐내야겠다. 어디 있는지 알기만 하면 식은 죽 먹기지. 도둑은 보물을 가진 임금님의 나라로 넘어왔습니다. 그리고 곧 신기한 매통을 두는 곳도 알아냈어요. 옳지, 됐다. 매통은 이제 내 거다. 도둑은 벌써 매통을 얻기나 한 것처럼 좋아했답니다. 깜깜한 밤중이었어요. 아무것도 보이지 않는 새까만 밤에 도둑은 군사로 변장하고 대궐담을 넘었습니다. 이봐, 수고가 많군. 한잔하자고. 캬, 좋군, 좋아. 도둑은 군사들에게 잠오는 약을 탄 술을 먹였어요. 술을 마신 군사들은 모두 쓰러져 잠이 들었답니다. 바보 녀석들, 굴굴 잘 자고 있어라. 도둑은 임금님의 보물을 훔쳐 어깨에 메고 대궐담을 넘었습니다. 아이고, 무거워라. 이렇게 무거운 줄은 몰랐는데. 도둑은 매통을 짊어지고 낑낑거리며 달아났어요. 밤새도록 걸었지만 멀리 도망치지도 못하고 아침이 되었답니다. 도둑은 산 속으로 들어가 숨었어요. 한편 대궐에서는 난리가 났습니다. 나라의 보물을 도둑맞다니! 군사들은 대체 무엇을 하고 있었단 말이냐? 임금님이 펄펄 뛰며 소리를 질렀어요. 죽을 죄를 지었사옵니다. 저희들을 죽여주십시오. 대궐을 지키던 군사들은 엎드려 죄를 빌었습니다. 보물을 도로 찾는 것이 급하다. 온 나라를 이잡듯 뒤져서라도 반드시 도둑을 잡도록 하라. 임금님의 명령에 따라 나라 안에 군사들이 쫙 깔렸어요. 개미 새끼 한 마리도 놓치지 않을 만큼 경비를 세웠지요. 도둑도 그걸 알고 있었답니다. 그래서 낮에는 산속에서 잠을 자고 밤중에만 도망쳤어요. 밤마다 조금씩 움직였지요. 그렇게 해서 도둑은 드디어 바닷가 마을에 도착했습니다. 옳지, 여기 큰 배가 있군.
도둑은 바닷가에 메어둔 큰 배 한 척을 훔쳐 매통을 실었어요. 도둑은 돛을 달고 노를 저었습니다. 매통을 실은 배는 바다로 스르륵 미끄러져 나갔어요. 배는 어느덧 바다 한가운데로 나왔습니다. 이제 육지는 보이지 않았어요. 아휴, 이제야 안심이군. 드디어 난 세상에서 제일 가는 부자가 됐어. 도둑은 신이 나서 어쩔 줄을 몰랐습니다. 돛을 단 배도 바람을 받아 신나게 달려갔어요. 아이씨고 잘씨고 좋구나 좋다. 나는 이 세상에 부러운 게 없다네. 너무 좋아서 어깨춤이 저절로 나왔답니다. 가만히 있자. 이러고 있을 게 아니라 얼마나 신기한지 한번 시험해보자. 도둑은 매통에게 무엇을 내놓으라고 할까 곰곰이 생각했습니다. 쌀? 아니야, 쌀은 너무 무거워. 비단옷? 아니야, 바다에서 옷은 무엇에 쓰게? 한참을 생각한 끝에 도둑은 소금을 생각해냈어요. 옛날에는 소금이 구하기 어려운 비싼 물건이었거든요. 그래, 소금이다. 소금을 팔아 큰 부자가 되는 거야. 도둑은 매통을 앞에 놓고 침을 꿀꺽 삼키고는 고함을 질렀습니다. 매통아! 소금을 내놓아라! 도둑이 소리를 지르자 매통은 기다렸다는 듯 소금을 쏟아내기 시작했어요. 반짝반짝 빛나는 소금이었답니다. 우와! 소금이다! 진짜 소금! 그래, 소금아 나와라! 나와! 많이! 더 많이! 도둑은 좋아서 덩실덩실 춤을 추고 매통은 꾸역꾸역 소금을 쏟아냈어요. 나는 임금님도 안 부럽네. 대궐 같은 집을 짓고 수백 명 허리를 부리며 임금처럼 살 수 있네. 얼씨구 좋다, 절씨구 좋아. 도둑은 춤추고 노래하고 아주 신이 났답니다. 배는 어느새 산더미 같은 소금 무더기로 변했어요. 소금은 무거웠습니다. 무게를 이기지 못한 배가 바다로 가라앉기 시작했어요. 하지만 도둑은 너무 좋아서 배가 가라앉는 줄도 몰랐답니다. 임금님도 부럽지 않은 부자가 된다는 생각에 정신없이 춤만 추었거든요. 뽀그르르 푼다. 배는 마침내 바닷속으로 가라앉고 말았어요. 아이고! 뒤늦게 도둑이 놀라서 소리쳤지만 바닷물이 먼저 도둑의 입을 막아버렸습니다. 도둑은 바다에 빠져 허우적거리다 파도에 휩쓸려 죽고 말았어요. 깊은 바닷속에 가라앉은 매통은 계속해서 소금을 쏟아냈답니다. 아무도 그만 하고 말하는 사람이 없었거든요. 바닷물이 짠 것은 그때 가라앉은 매통이 지금도 소금을 쏟아내고 있기 때문이래요.